สมจูนอนุสติกรรมฐานเพติบายสมสอบบราทั้งหลายศึกษาในขนมปุถีอนุสติเจียบันต่อติดมุยปุถีอนุสติปุถีอนุสติคือระลึกดอลคุณพระพุทธเจ้าอารัมณขนงสุตันอบัยดาเพตี61พระสมาสัมพุทธสมดายถาบอปิดมหาเนียมณขนงศาสนานี้พระองค์กวบใบระลึกณตถาคตถาព្រះមានព្រះភិអង្គនោះជាអរហន្តសម្មាសម្ពុទ្ធទ្រង់បរិបូរដោយវិជ្ជានិងចរណៈជាព្រះសុគតជ្រាបច្បាស់នៅលោកព្រះអង្គប្រសើរដោយសីលាតិគុណរកបុគ្គលណាមួយស្មើគ្មានព្រះអង្គជាសារថីទូនមាននៅបុរសព្រះអង្គជាសាស្តានៃទេវតានិងមនុស្សទាំងឡាយព្រះអង្គត្រាស់ដឹងនៅអរិយសច្ចធម៌ព្រះអង្គបំបាក់បងនៅភពដូច្នេះបពិតមហានាមអរិយសាវករលឹកនៅតថាគតក្នុងសម័យណាអរិយសាវកនោះឥតមានរាគៈរូបរិទ្ធចិត្តបានឥតមានទោសៈរូបរិទ្ធចិត្តបានឥតមានមោហៈរូបរិទ្ធចិត្តបានក្នុងសម័យនោះចិត្តរបស់អរិយសាវកនោះជាចិត្តត្រង់ក្នុងសម័យនោះបពិតមហានាមលោះអរិយសាវកមានចិត្តត្រង់ប្រារព្ធនៅតថាគតហើយរមែងបានសេចក្តីយល់នៅអត្តសេចក្តីយល់នៅធម៌មានសេចក្តីរីករាយប្រកបដោយធម៌កាលបើអរិយសាវកមានចិត្តរីករាយហើយបេតិតែងកើតមានឡើងកាលបើអរិយសាវកមានចិត្តប្រកបដោយបេតិហើយកាយក៏ស្ងប់រម្ងាប់លុះអរិយសាវកមានកាយស្ងប់រម្ងាប់ហើយតែងបានទទួលនៅសេចក្តីសុខកាលបើអរិយសាវកមានសេចក្តីសុខហើយចិត្តក៏បានតាំងនៅល្អបពិតមហានាមអរិយសាវកនេះតថាគតហៅថាអ្នកដល់នៅការស្មោះស្មើក្នុងពួកសត្វដែលមិនស្មោះស្មើអ្នកមិនមានព្យាបាទក្នុងពួកសត្វដែលមានសេចក្តីព្យាបាទអ្នកដល់នៅខ្សែនៃធัวតែងចម្រើននៅពុទ្ធានុសតិកាលណាភិក្ខុមានប្រាថ្នាដើម្បីចម្រើនពុទ្ធានុសតិកម្មដ្ឋានគឺត្រូវមានចិត្តបង្អោនទៅជ្រះថ្លាក្នុងគុណរបស់ព្រះសម្មាសម្ពុទ្ធមិនអោយកំរើកញាប់ញ័រដោយស្វែងរកសញ្ញាគេរឋានដែលជាទីស្ងប់ស្ងាត់គ្មានសំឡេងរំខានទាំងឡាយគឺទៅកាន់ព្រៃក្តីទៅកាន់មលប់ឈើក្តីទៅកាន់ផ្ទះស្ងាត់ក្តីអង្គុយពេនភ្នែនតាំងកាយឲ្យត្រង់
ดมกอลสมาระใดอ่อยเมียนมกชพัวตรกประกำมาทานพิกขอหนึ่งเตื้อจำราญปุถีนุสเตนขนงเอริยาบอดอย่างบุญคือเอริยาบอดเด็กเอริยาบอดดาเอริยาบอดโชหนึ่งเอริยาบอดอังกุยตรังบัตถาภิกขุขนมตีนี้คือบ้านดอลภิกขุสังองสามเณรอุบาสกอุบาสิกาเจียพระโยคีวจ๋อหรือเจียโยคีเนะปฏิบัติประกรรมฐานได้เจียกัลยาณปัทโธชนหรือก็เจียเสขบกุลหรือก็เจียอะเสขบกุลคือเจียพระอรหันต์ได้เมียนโทมินกำราบตรังบัตถาปรีคือบานดอลตีเจงตือขังกล่าวอมปีสอสอกูลได้เตียงอ้อนิเติบชมวดถาปรีตรังบัตถากลเฉื่อคือบานดอลอาสนะโดเจียเกรขดัยตังขดัยปุกขดัยกันเตลขดัยเตียงสบายขดัยกำราสเมาขดัยกำราสลักเชอขดัยกำราจำบางขดัยได้บุกกลกราสำราภิกขุนเตียบกลเชอนุภิกขุจงกรอมก่อบานโชก่อบานองกุยก่อบานสังก็บานเลืออาสนะนูตรังบัตถาสงัดคือมันก็ก่อดอยปุ๊กกระหัวหรือมันก็ก่อดอยปุ๊กบบจิตนามวยตรังบัตถาเตะบานดอลตีจุมรัวจะเครื่องบัดบังกาเปียโดเจียเตะขตวมกดสาลาอาสรมวิเหียอัตเดยุกปราสาทเวงปราสาทเมียนดำโบรลิงกุเฮียพนมรุงพนมตรังบัตถาอังกุยเป็นพเนนคือจะเนี่ยองคุยเป็นพเนนตั้งกายอ่อยตรังเมียนกายตรังนึ่งถึงนึ่งหนอตรังเปียธาตั้งสมารดัยอ่อยเมียนมุกชพัวตรกกรรมฐานในตรังบัตถาปะเรเมียนอัตถากำนดเปียธามกขะเมียนอัตถาโทยเจกเรืองเจงตุเปียธาสเตะเมียนอัตถาปรงปรอยัดเพราะหายหนุเติบโลกปูลธาเติบตั้งสเตะอ่อยเมียนมกชพัวตรกแปลกรรมมาฐานหนุกาลนาภิกขุโรคบานสัญญาเกียรติฐานคือเจียตีสงบสงัดปราจาอัมปีสำเลงรุมคานเต็งหลายได้เจียกาตกันเปรย์ขดัยตกันมาลบเชอขดัยตกันเตะสงัดขดัยบานอังกุยเป็นพเนนบานตั้งกายอ่อยตรังบานดำกอลสเตะคือสมาระดัยอ่อยเมียนมกชพัวตรกแปรกรรมฐานรวยหายก่อจับพดามนึกระลึกดอลกุลพระสมาสัมพุทธอ่อยโดเจียอาวัยดาเยื่อตายแต่บานโสดเนมอสกาทวายบังกุมเจียเรียงรอทั้งไงใส่กระได้ในประโถเจียเพียสาบาลัยกือ
ิตะเปสาวเพะเกะเวียอะระหังสัมมาสัมปุถุเวจีจารณะสัมปันโนสกเกตโลกะวิตูอนุตตรโปรสะตัมมะสารเถสัทธาเทวะมนุสสานังปุถุเพะเกวีตะสิกใดในประทัวได้บ้านบ่อแปรคืออิเตเปสาวเพะเกวีอะระหังព្រះដ៏មានព្រះភិយអង្គនោះទ្រង់ព្រះនាមថាអរហង្គព្រោះព្រះអង្គឆ្ងាយចាកសក្តិត្រូវពោលគឺកិលេសព្រមទាំងវាសនាគឺកាយបយោគនិងវចីយបយោគសម្មាសម្ពុទ្ធោទ្រង់ព្រះនាមថាសម្មាសម្ពុទ្ធោព្រោះព្រះអង្គត្រាស់ដឹងនៅញេយធัวទាំងពួងដោយប្របីចំពោះព្រះអង្គឥតមានគ្រូអាចារ្យណាប្រដៅព្រះអង្គឡើយវេជាចរណសម្បានោទ្រង់ព្រះនាមថាវេជាចរណសម្បានោព្រោះព្រះអង្គបរិបូរដោយវេជា3នឹងវិជា8និងចរណៈ15សុគតោទ្រង់ព្រះនាមថាសុគតោព្រោះព្រះអង្គមានដំណើរល្អយាងទៅកាន់សន្ទរឋានគឺអមតៈមហានិព្វានលោកវិទូទ្រង់ព្រះនាមថាលោកវិទូព្រោះព្រះអង្គជ្រាបច្បាស់នៅត្រៃលោកអនុត្តរោទ្រង់ព្រះនាមថាអនុត្តរោព្រោះព្រះអង្គប្រសើរដោយសីលាតិគុណរកបុគ្គលណាមួយស្មើគ្មានបរិសត្តមមសារថៈទ្រង់ព្រះនាមថាបរិសត្តមមសារថៈព្រោះព្រះអង្គជាអ្នកទូលមាននៅបុរសដែលមានឧបនិស្ស័យគួរនឹងទូនមានបានសត្ថាទេវៈមនុស្សានាំងទ្រង់ព្រះនាមថាសត្ថាទេវៈមនុស្សានាំងព្រោះព្រះអង្គជាសាស្តាចារ្យនៃទេវតានិងមនុស្សទាំងឡាយពុទ្ធោទ្រង់ព្រះនាមថាពុទ្ធោព្រោះព្រះអង្គត្រាស់ដឹងនៅចតរារយសច្ចៈហើយញាំងអ្នកដតេឲ្យត្រាស់ដឹងផងភគវីទ្រង់ព្រះនាមថាភគវីព្រោះព្រះអង្គមានដំណើរទៅកាន់ត្រៃភពខ្ជាក់ចោលហើយគឺថាព្រះអង្គមិនត្រឡប់កើតទៀតឡើយសេចក្តីប្រែជាខេមរៈភាសាដូចមាននៅខាងលើនេះគឺសាធុសប្បុរសដែលមានសទ្ធានៅក្នុងព្រះពុទ្ធទាំងឡាយពិតជាបានរៀនចេះចាំសូត្ររត់មាត់យ៉ាងស្ទាត់ជំនាញទាំងអស់គ្នាជាក់ជាមិនខានប៉ុន្តែសេចក្តីប្រែយ៉ាងពិសដារមួយបែបទៀតគឺកំរឃើញមានពុទ្ធបរិស័ទណាបានឃើញបានរៀនរហូតដល់ចេះចាំនោះទេហើយក៏មិនសូវជាពេញនិយមនោះដែរអ្វីដែលខ្ញុំព្រះករុណាបានសម្រេចចិត្តយកមកទុកដាក់នៅក្នុងឯកសារនេះគឺគ្រាន់តែជាព័ត៌មាននឹងដើមបីរក្សាទុកនៅស្នាដៃរបស់បុព្វបុរសខ្មែរយើងកុំឲ្យបាត់បង់តែប៉ុណ្ណោះគឺមិនមែនជាប្រការដតេឡើយយោងតាមឯកសារស្រាវជ្រាវរបស់ F. Bezos និង O. Wong Hinubia នៃ École Française de Extrême Orienté Paris, Chiang Mai,
พนมปิงเวียงจันเมียนจำนองเชิงถาอิเตะไปสาวรัตนาเมเลียบานบอกปุ่มจิตทำไมนูชนำมวยป้อนปรำบุญรอยเก่าสบุญเจียเพศาขมายเจียเพศาบารังหนึ่งเจียเพศาไทยเมียนสิกได้ปุ่นยลนึกน้องเปรียพุทธกุลเตียงห้าสับประมวยบอสได้เมียนเตียงเพศาบาลัยหนึ่งสิกได้บ่อปลายเจียเพศาขมายกาดอสรองหนึกน้องตีนี้คือขย่มประกาศนาหนึ่งกายชนัยสิกได้ปลายเปี้ยเรียเจียเพศาขมายเต้าเจี๊ยแอดทบอดกับนาบคลัยเจี๊ยจุ่มหนูวิ่งดำใบระศาสนาใดในโบราณนาจาระบอยเยิงพ้องหนึ่งดำใบบังการสิกใดเจี๊ยทลาหนูพ้องบันดัดกอบใบเจี๊ยถาเปรอะพุทธกุลขนงเปรอะโทอิเตเปสาวนี้คือเมียนห้าสับประมวยพิชญ์เจเนียได้เพียงจะเนี่ยมวยบังเชื่ออัมพีเปรอะพุทธกุลจำนวนมวยบอดโดยฉะนั้นคือเมียนเปรอะพุทธกุลสรุปจำนวนห้าสับประมวยบอดได้หนึ่งเมียนสิกได้โดยต่อตื่นเปรอะพุทธกุลตีมวยเจี๋ยอันธาอีเจี๋ยเพียสาบาลัยกืออัดเถาสอบประโยชน์ตัวเนี่ยหนาวเอชันต่ออาสวะขยังเอถังทอมเมียงอนุปัตต่ออัฐิมนตังเนมามิหังกาลเปรียสมาสัมปุตปรารถนาเนื้อสอบประโยชน์ตัวเนี่ยตรงเพียเยี่ยมถมโรคจนสมาขมิ้นทลอทลอยปุ่มเมียนดอลไซอาสเวียอาสเวียเมียนบุญยางกือมุยกามาสเวียกาจอบดำรำนกนงกามปีเพะเวสเวียกาจอบดำรำนกนงพบใบติธาสเวียกาจอบดำรำขนงติดแทะคือสิกดายโยลขอบุญอะวิเชียสวะกาจอบดำรำขนงอะวิเชียคือสิกดายมินดังพระพุทธกุลติปีเจียเตะอันธาเตะเจียเพศาบาลัยคือตั้นหนาวอยู่วัดดะข้ามมหาตั้นนังโลกะเนะมดตะเมาแต่สาวผู้มีอัตเตกันเต๋าตั้นนังเอาเขียงเนะมามิหังประอองดอลตรอยฉลองวัดดัดตกหายรวยพดพบใบอ่อนลงเตียงบุญเลขเมียนสลวัยองเปรียจินสรัยปรอสาอดดำวัดดะตุกเมียนใบประกาคือมุยตุกขะตุกขะคือเจียสิกดัยชื่อจับปรัวตุกขะกาชื่อจับเจเรียเพียธิมรณะปีวิปะริเนมตุกขะคือเจียสิกดายชื่อจับปลวกกาปลายปลุลเอาไว้ได้พตุยหนึ่งบำนองเจียสิกดายสกได้บัดบองตื่นใบสังขารตุกขะคือเจียสิกดายตุกอย่างสกขมได้เจียกาเพราะติกรรมตัวเหลือกุณเพียบในทอมมจิตได้ตะแตงดอยปัจจัยรวมแต่งขันกัตตาบังการจัดระบบมนุวัดดะตุกขะรอบบรรจุตะขนงไตรและขณะ
คือเพียบมันเตียงคืออ่านในจังเพียบชื่อจับคือตกขังหนึ่งเพียบมันเมนขลวนคืออานาตาภูมิใบคือมวยกามาภูมิเมียนดับมวยจวนคือจีอาบายภูมิบุญมนุษย์มวยหนึ่งเทวดาประมวยจวนปีรูปภูมิคือจีรูปปรมดับประมวยจวนหนึ่งอรูปภูมิคือจีอรูปปรมบุญจวนอันลงบุญคืออันลงกามมวยอันลงพบมวยอันลงเตถะมวยหนึ่งอันลงอวิชชามวยพระพุทธคุณติบัยจีเปะอันธาเปะจีเพศาบาลัยคือไปโยเตเวมนุสานังไปโยปรุมเมียนะมดถมาไปโยเนะแกะสปันนานังเปะนันตรียังเนะมามิหังพระสักยะมณีบริโบอันตรีเลิศมนุเตวดาเนี่ยสุปันกรุตหนึ่งปรุมพองนาตรงยุสักดาอจากันลองอันตรีเมียนมาเพยปีกือจะคอนตรีสาวตันตรีเคนันตรีชีวหันตรีกายยันตรีมนันตรีอัทันตรีปอริสันตรีชีวตันตรีสกหันตรีตุกหันตรีสาวมนาสันตรีโตมนาสันตรีอเปคันตรีสัทันตรีสัตันตรีวิริยันตรีสมาธันตรีปัญญันตรีอานัญญตัญญสัมมิตันตรีอัญญัตอัญญันตรีหนึ่งอัญญตาวันตรีบุญพระพุทธคุณติบุญเจียสาวอันธาสาวเจียเพียสาบาลัยกือสาวกาวิรตะจัตตาวอยู่สาวเพียเมียหนูสะเตเวะเกสาวกังปัตติปะมาวเตนเต่าตังเพียวันตังเนมามิหังองพระสัมพุทธสาวการลดสาวเพียจันดาตรงยังมนุษย์สัตว์เมียปรุมเทวดาเอาเนมาสกาเจตลาริยเรียพระพุทธคุณติพรัมเจียเพะอันธาเพะเจียเพศาบาลัยกือเพะจิตตาเยนะสะทอมเมียเพะแตะปาเปนะตาติเนียเพะเยสัตเตเพหาเซนเต๋าเพยังซันตังเนมามิหังพระดอเมียนบุญบริโบดอยคุณทัวน้อมสู่สดัยบำบะบองบาปบอนสาบตกภัยสัตว์โลกหนุหนีสรสรายสรูจัดสมเหยียดโยมสาธุสอบบรอดอย่างหลายเมตตารุ่งจำสดับอนุสติกรรมฐานเพียติบุญเจียบันต่อเตียดสมอกุล